어머머머머머 뭔소리야.. 잠깐만 하이하이하이 에스코 댄스타임 트리트 원 거 요렇게 추구 저렇게 추구 팔을 움직이고 팔을 움직이고 골반을 움직이고 머리 움직이고 트리트 원 거 요렇게 추구 저렇게 추구 잘 봤어 다음 노래 없나요? 에스코 쌈쌀아디 쌈 싸먹자 쌈 따르라 상추쌈이 맛있나 깨닙쌈 깨닙쌈도 맛있어 쌈 세라 상추쌈에 고기를 넣어서 맛있게 아버지 안다 고마워요 잘하시네요 사랑할게요 웃음소리까지 명쾌해 야 놀겠다 늦은 새벽에 뭐하는걸 프리프리 아무도 없다 이 말입니다 프리프리 우와 핑 진짜 너무 잘 찍는다 건너갈게요 진짜 영혼 하나도 없다 감사합니다 우와 진짜 핑 진짜 너무 잘 찍는데 이게 무슨 일이야 우와 두 배로 없어졌다고 미치겠네 영혼 좀 생겼어요 영혼이 있다못해 이제 넘쳐나는 수준인데요 간당불과 나이 스바라시네 스바라시 대단해 대단해 고마워요 진짜 완전 대박 긍정의 최강이다 진짜 못 이기겠다 손 두 발 다 들겠습니다 이렇게까지 챙겨주다니 너무 감동적이야 고마워요 아 진짜 미치겠다 새벽에 이거 뭐냐 이거 하고 잘라 그랬어요 님? 어 아니요 난 일어난지 얼마 안되가지고 어 일어난지 얼마 안됐어요? 어 네 왜요? 님 새벽경 민간이에요? 어 비수를 꽂아버리시면은 안되는데 저도 새벽경 민간이라서 저도 일어난지 얼마 안됐는데요 님? 거기서 또 동지를 이걸 비수를 꽂는거 하면은 내가 어 미안해요 잘못됐어 진짜 내가 목소리 왜 미치겠나 초등학생이에요? 안녕 안녕 예 밥 줘 안녕 아니 환장하겠네 아 진짜 감당이 안돼요 저도 어디가서 이제 미엑스놈이라고 이제 듣기 때문에 동지를 만난거 같아서 또 너무 싶어요 너무 신난다 그러면 이번에 님의 정기자랑 타임을 가져볼까요? 1 2 1 5 여보세요 어 네 마이크 안들렸나요? 아까 했는데 어 그래요? 다시 해줄래요 안들렸어요 스위트 많고 한 번 더 할게요 스위트 많고 잠깐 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 비행기 지나가고 잠깐 잠깐 오케이 오케이 이정도면 다 지나갔다 저 님 어 아직 안 지나갔는데 여기 의료용 키트 여기 키트 이미 있어요 아 시간 끄는거 같은데 여기 자전거 여기 연료통까지 자 이제 시작할게요 여기 빠루 여기 빠루 여기 빠루 아 하기 싫으면 하기 싫다 하면 되지 되지 않아 돼지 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 뭐라 그랬어요? 돼지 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 꿀 어이없네 됐어요 안해줌 돼지라 해서 돼지라 해서 안해줄거임 아니까 원래 안해줄 생각이었으면서 어떻게 알았어요? 들켰당 들켰당 돼지야 같이 가 꿀꿀꿀 빨리 와라 꿀꿀꿀 아 근데 선생님 돼지 말도 알아드리시고 아이고 같은 돼지 인가요 그러면 역시 꿀꿀꿀꿀꿀꿀꿀 돼지두요 좋다 꿀꿀 어머 어머 얘는 뭐야 뭔 소리야 잠깐만 아니 그 인간의 존엄성을 포기를 하면은 좀 그런데 이게 사람이에요 우리는 괜찮아요 아 잠깐만 아 잠깐 빙이하고 와가지고 아 쏘리 쏘리 그런 사람이네 이거 어머머머머머머머 어머머머머 무서워 뭔일 있었나요? 같이 해줄거면서 아 이렇게 또 재밌는 사람 만나서 너무 좋다 진짜 게임 치킨하면 진짜 맞아 그럼 진짜 좋겠다 치킨 맛 치킨 맛 어떻게 하면은 앞에 사람 뛴다 희노 왼쪽으로 뛰는 중 어디 어디 나 무서워서 뒤로 가는 중 1번핑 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 싸우네 싸우네 이거 쟤네 파밍할 때 잡을게요 계속 가만히 있다가 오른쪽 각 벌려 질래요? 끝났다 이거 하나 눕혀볼래요? 눕힐 수 있으면 왼쪽 도는 중이에요 하나 눕혔고 어디 기절? 여기 기절 확인 하나 더 보이나요? 안보여요 리바 탈텐데 왜 골 뒤사람 아 진짜 개피 베릴이라 졌다 나무 뒤에 개피할게 진짜 개피 안돼요 네 저 유튜브 하는 사람인데 재밌는 부분 있으면 올려도 돼요? 네 그럴 줄 알았다 아 전하신 대로 하셔도 됩니다 알겠습니다 안녕 오늘도 시청해줘서 고마워요 내일 또 또 만나요 올해도 글피도 다시 찾아온다면 정말 기쁠 거예요 좋아요 구독도 눌러준다면 행복해요 정말로 행복해요 안녕